目標は紙に書いて目に留まるところに貼っておくとよいと誰かが言っていた。 매일 아침 올해는 꼭 결혼하겠다고 다짐하며 하루를 시작하는 사요코. お前もか。 그녀는 특이한 점이 있었는데요. 고양이를 아끼던 할머니 덕분인지 어렸을 적부터 고양이들에게 인기가 많았다는 것. 사요코는 자기를 찾아오는 길고양이들을 내쫓지 않고 함께 살고 있었습니다. おばあちゃん、また新しい猫が庭に来たよ。猫が寄ってくる人というと聞こえがいいが、猫だけが寄ってくる人というのは問題だ。私は人間にも寄ってきてもらいたい。猫。猫ババアだ。逃げろ。 고양이를 빌려주는 기가 막힌 사업. 그 첫 번째 손님. すみません。猫貸してもらえます？はい。どの子もみんないい子ですよ。私が保証します。そもそも悪い猫なんていないんですけどね。 그녀가 고양이를 빌려주는 조건은 고양이를 키울 수 있는 사람이어야 한다는 것. 그리고 외로운 사람이어야 한다는 것. レンタルにあたって猫たちが気持ちよく過ごせるか審査があります。審査。小さい動物をいじめて楽しむやつがいるんで、審査に合格しないと猫を貸すことはできません。まず私がお宅にお邪魔して猫が住みやすいお家かどうか確認します。 요시오카 할머니는 남편을 여의고 혼자 살고 있는 노인이었습니다. どうぞ。息子がまだ小さかった頃、これが大好きでね。 할머니가 손을 놓지 않고 여전히 하고 있는 소일거리는 아들이 좋아하던 푸딩을 만드는 일입니다. 할머니가 원래 키우던 고양이가 무지개 다리를 건넌 후 새 고양이를 키울까도 고민했지만 나이 때문에 포기하던 와중 고양이를 빌려준다는 사유코를 발견하고 말을 걸어왔던 것. 桃子ちゃんが帰ってきたみたい。審査は合格です。よかった。じゃあこれにサインを。もしも私が死んでしまった時はあなたにお返ししてもいいのよね？もちろんです。レンタルですから。あなたがまたこの子を見てくれるのね。見捨てるようなことは絶対にしません。 안심하고 고양이와 함께 지낼 수 있겠네요. 고양이 대여 비용은 1,000엔입니다. 가격이 너무 싸서 오히려 사유코를 걱정하는 할머니. 困ってるように見えますか？ちょっとだけね。それに変わったお仕事してらっしゃるし。私レンタ猫屋の他にもちゃんと仕事してますから。何のお仕事？株です。すごいのね。小さい頃から株だけは得意なんです。小さい頃から。はい。じゃあまた猫の様子見に来ますね。どうも。可愛がってください。ちゃんと穴ぼこ埋めてくださいね。心の中の寂しい穴ぼこ。この子がしっかり埋めてくれますから。 사유코가 고양이를 빌려주는 사람들은 가슴에 구멍이 있는 사람들입니다. 가슴의 구멍을 메워줄 수 있는 일은 고양이들이 잘 하기 때문에 사유코는 고양이를 빌려주고 있습니다. 사람들의 외로움을 메워주기 위해서였지요. 그날 밤 주식 트레이딩에 혼신을 다하는 사유코. 오늘도 거래 성공. たまらん。たまらんな。こんにちは。あんたの前世はね、セミだよ。知り合いに調べてもらったんだよ、あんたのこと。あんたの前世はね、セミだって。だから猫ばかりが追っかけてくるのさ。
이웃집 할머니인지 할아버지인지 알 수 없는 이웃은 맨날 사요코를 찾아와서 속 긁는 이야기만 합니다. 痛い痛い。なんで人の前世勝手に調べてんだってね。はい、レンタ猫屋です。レンタ猫屋です。猫を引き取りに来ました。 아,猫ね. 사사도 못 데리고 그래를. 요시오카 할머니에게 빌려드린 고양이를 데리러 왔습니다. 할머니의 아들은 고양이를 별로 좋아하지 않는 것 같네요. ここにいたんだ。おいで。帰ろうか。 난다 그래. わあ。 냉장고를 가득 채운 푸딩들. 할머니가 아들이 오기를 기다리며 하나씩 만들었던 푸딩들이 냉장고를 가득 채우고 있습니다. 조금 달라진 게 있다면 푸딩 속 구멍이 메워져 있었다는 것. 1個もらってもいいですか？失礼します。これ見て。穴ぼこ。埋まってるよ。 냉장고에 가득 찬 푸딩처럼 줄 대상이 없는 사랑이 안으로 고여있던 요시오카 할머니. 고양이를 빌림으로써 할머니는 다시 누군가에게 필요한 존재가 되었었죠. おはよう。あった色心も雨降。またお前か。おばあちゃん、パイナップル買ってきたよ。お仏壇にパイナップルって似合わないぞ。お仏壇と猫は似合うのに。最近目標を壁に貼るようにしている。レンタ猫。 비가 갠 후 사유코의 고양이 렌탈 사업은 계속됩니다. 이번 손님은 어딘가 많이 외로워 보이는 중년의 남자인데요. レンタルにあたって猫が気持ちよく過ごせるか審査があります。猫が住みやすいお家かどうか確認させていただきます。でも僕一人暮らしですよ。若い女性が見ず知らずの男の家に来るなんてどうかと思いますが。大丈夫。あなたは悪いことをするような人じゃない。 남자는 기러기 아빠였습니다. 가족을 위해 낯선 도시에서 홀로 지내고 있는 중이었죠. 다음 달 집으로 돌아간다고 합니다. またママとマリちゃんと一緒に暮らせるねって娘に言ったら行ったらものすごく嫌な顔してって言ったんです。可愛かったマリちゃんがって。 어렸을 적 그렇게 자기를 따르던 딸이 지금은 조금 컸다고 멀리 하려고만 한다고 합니다. 사춘기 딸 아버지 입장에서는 한 번쯤 겪게 되는 참 슬픈 상황. 女の子にはそういう時期があるものです。その時期が過ぎればまた仲良くなりますよ。 요시다 아저씨의 양말의 구멍처럼 가슴에도 구멍이 뻥 뚫린 게 확실합니다. 고양이를 빌릴 자격이 있는 사람입니다. この子臭いものが大好きなんですよ。じゃあおじさんのカレー臭とか喜んでくれるかな。喜んでくれますとも。あんまり嬉しくないけど。審査は合格です。これにサインを。はい。 お支払いは？ 대여료 1000엔에 놀라는 아저씨. 저렴해도 너무 저렴합니다. でもそれじゃあなた困りませんか？困ってるように見えますか？まあ。私レンタ猫屋の他にもちゃんと仕事してますから。占い師です。ものすごく当たるって評判です。そうなんですか？ええ。小さい頃から占いだけは得意なんです。人気あるんですごい並んでますよ。待ち時間は約1時間半です。 이번엔 본업이 점쟁이라고 하는데요. 이렇게 두 번째 손님도 대여 성공. ちゃんと穴ぼこ埋めてくださいね。そっちの穴ぼこもだけど心の中の寂しい穴ぼこも。 그날 밤 사요코는 정말 문전성시를 이루는 손님들 때문에 점을 치느라 바쁩니다.
では歌丸師匠お願いします。見えました。こんにちは。170センチ以上背のある女はね、昔から男にモテないんだよ。私169センチですけど。 괜히 와서 또 긁는 옆집 이웃. あのババ絶対許さねえ。結婚したい。そうですか。すぐ行きます。 얼마 전 고양이를 빌려간 요시다 아저씨의 전화입니다. どうしたんですか？お願いがあります。 요시다는 사요코에게 고양이를 자기가 키우고 싶다고 부탁합니다. この先どんなことがあろうと僕はまみこちゃんを守り抜きます。ですからお母さん、どうかまみこちゃんを僕にください。 고양이의 의견을 들어보는 사요코. 그녀는 요시다의 부탁을 수락합니다. この子の最後を見とるって約束してください。必ず最後を見とります。約束します。責任持って可愛がってください。よかった。ありがとうございます。あ、いいね。大丈夫ですか？しびれました。穴ぼこ埋まったんですね。おかげさまで。 다행히 요시다 양말에 꼬매진 구멍처럼 마음 역시 고양이 덕분에 잘 메워졌습니다. 다음날 왜인지 모르게 고양이를 빌리러 온 사요코. A ランクは1泊2日で1万円、B ランクは7000円、C ランクは5000円となっております。 A と B と C の猫ではどう違いがあるんですか？ A ランクはですね、ペルシャ、メインクーン、スコティッシュフォールドなど 그런데 품종에 따라 A급부터 C급으로 나눠져 있는 고양이들. C ランクは雑種です。 항상 그녀와 함께하는 길고양이들은 C급이었죠. 뭔가 마음에 들지 않습니다. 私 C ランクの猫を A ランクの値段でお借りします。歌丸師匠、なんでなんでこんなところに？師匠。 C ランク。 뭔가 이상하다 했는데 역시 꿈이었군요. 暑い。 올해 여름은 유난히 덥습니다. なんか涼しくなる方法ないっすか？ 불현듯 떠오른 아이디어. 그녀는 하와이로 휴가를 가고 싶어졌습니다. 하와이. いらっしゃいませ、こんにちは。ジャポンレンタカーへようこそ。ハワイ。どうしたら行けるんですか？お車を利用してくださったお客様に限り、抽選で1名様にハワイ旅行が当たります。じゃあ私車借ります。かしこまりました。 꿈에서 본 듯한 여자가 있는 곳에 도착한 사요코는 렌터카 안내를 받습니다. A ランク、B ランク、C ランクと3種類ございます。A ランクは1泊2日で1万円、B ランクは7000円、C ランクは5000円となっております。デジャブー。なんで A ランクは高くて C ランクは安いんですか？なんで何でもかんでもランク付けするんですか？うちの猫たちは C ランクかもしれないけど、どの子もとびきり素晴らしいです。猫。私 C ランクの車を A ランクの値段でお借りします。さようでございますか。さようでございます。それでは免許証のご提示をお願いいたします。何か。あなたは何ランク？あなたから見て私は何ランク？ 사요코의 질문은 생뚱맞게 들립니다. 하지만 우리가
매일 성적, 연봉, 외모, 스펙이라는 이름으로 스스로에게 등급을 매기며 살고 있는 이 현실을 날카롭게 꼬집는 질문입니다. 私は C ランクです。このレンタカーに勤めて12年。ここはお客様も少ないし、いつの間にか全ての仕事を任されるようになって、ここ数年は私一人でこの支店を仕切ってます。めったに来ないお客様を待って、朝来て帰るまで一日中ずっとここで一人きりです。 집에 돌아가면 혼자인 그녀는 세상에 나 혼자만 남겨진 듯한 기분이 익숙합니다. 猫貸しますけど。 렌터카 직원 역시 마음에 구멍이 있습니다. 사요코는 얘기합니다. 자기도 여자로선 C등급이라고 말이죠. 두 사람은 연대와 공감으로 특별한 위로의 말 없이도 효율성으로 나눈 등급이 얼마나 무의미한지를 서로 충분히 이해합니다. このドーナツニューヨークで有名な店の支店らしくて、うん、うまい。誰かと一緒に食べるなんて久しぶり。何それ？子供の頃からドーナツの穴を食べるにはどうしたらいいのかなって考えた結果、この結論に至りました。この子お借りしてもいいですか？ 렌터카 직원이 고른 고양이는 세상의 기준으로는 C급이었을지도 모릅니다. 하지만 그 고양이를 품에 안은 순간 그녀를 짓누르던 계급도는 무너지고 오직 살갗으로 느껴지는 다정한 온기만이 남습니다. 등급을 매기는 세상에 대항하는 가장 우아한 복수는 기준에 미치지 못하는 서로를 기꺼이 사랑해주는 일인지도 모르겠습니다. お支払いは？ドーナツごちそうになったからいいや。でもあなた困りませんか？ん？生活とか。え？困ってるように見えますか？いやいや、私レンタ猫屋の他にもちゃんと仕事してますから。テレビコマーシャルの作曲をしています。すごい。小さい頃から音楽だけは得意なんです。お気をつけて。心の中の寂しい穴ぼこはとこの子が埋めてくれます。 그날 밤 CF송 작곡에 집중하는 사요코. やっぱ夏はそうめんに限るね。こんにちは。夏の日の一人そうめん虚しけり。大きなお世話です。はい、レンタ猫屋です。そうですか。わかりました。 렌터카 여직원이 처음으로 자기네 회사 차를 렌트해봤는데 하와이 여행권에 당첨되었다고 합니다. 당장 내일 떠나기 때문에 고양이를 돌려준다고 하는데요. すごいです。本物の招き猫でした。あ、でも帰ったらまたレンタ猫させてくださいね。またねー。 하와이 여행 당첨에 떨어진 건 아쉽지만 생각해보면 자기가 멀리 떠나게 되면 고양이들을 밥 줄 사람이 없습니다. 그녀는 역시 여행은 1박 2일로 가까운 곳으로 가는 게 좋겠다고 생각합니다.何ですか？君もしかしてジャミコさん？違います。いやいやジャミコさんでしょ。知りません。久しぶり。俺覚えてない？吉沢です。宮本中学出身でしょ。一緒だったよね。ねえ猫貸してよ。今日一日だけ。 요시자와는 오늘 하룻밤만 고양이를 빌려달라고 부탁합니다. 明日インドへ立つんだ。行方不明のおじさん探しに行く。 20년 전에 떠난 삼촌을 찾기 위해 인도에 간다고 하는 남자. 嘘ばっかり。あれバレた？嘘つきはったりの吉沢。なんだやっぱり覚えてたんじゃん。保健室のジャミコさん。 두 사람은 중학교 동창입니다. なんで？
なんでそのとこにいるの？猫を貸してもらおうと思ってさ。女の子の猫。ダメ。あんたには貸せない。なんで？嘘つきの変態に貸せるわけないでしょ。嘘つきの変態だって寂しい時は寂しいのにな。この子とあの子が女の子。こういう時お茶とか出すんだよね。はい。暑い日って言えば何？ビールだよ。暑い日って言えばビールって決まってんの。 맥주를 안 마시는 사요코의 집에는 맥주가 없었습니다. 分かった。ちょっと待ってて。 학교 생활에 적응을 잘 못했던 사요코는 자주 양호실에 숨었었습니다. おいジャミコ、いびきうるさいぞ。 꾀병을 잘 부리던 요시자와는 그때 알게 되었지요. 暑い日といえば何？麦茶。ブー、残念。じゃあ何？よし、ちょっと待ってて。お待たせ。な、暑い日はビールだろ。うん。ねえ、なんであの頃ジャミコはいつも保健室にいたの？別に。頭悪くて勉強ついていけなかったし、なんかとにかく眠かった。ジャミコいつも保健室のベッドに張り付いてさ、すやすやいびきかいて寝てて、何にもしがらみないみたいで。しがらみもなかったけど友達もいなかった。それは俺も嘘つきはったりだから。そっちは今何やってんの？泥棒。ジャミコは？私はれっきとしたレンタ猫屋です。相変わらず変わってるよな。稼げんの？もちろん。年収1億。マジで？嘘。ねえ、あれ何？ああ、猫たちのお墓。へえ。 사요코는 이곳을 거쳐간 고양이들의 이름을 다 기억하고 있었습니다. 何？でっかいアリの穴。あ、ちょっと。なんでそんなことすんの？ 개미 구멍을 메워 버린다면 개미들이 돌아갈 곳이 없어질 겁니다. 俺も帰る家ない？え？俺がインドに行っても俺のことを覚えててくれる？だってあれは嘘でしょ。例えばの話だよ。 자기를 기억해달라는 요시자와 고양이는 빌리지 않아도 된다고 합니다. 여기서 이미 충분히 좋은 시간을 보냈으니까요. 埋めなきゃいけないのはアリの穴じゃなくてあんたの心の穴ぼこだぞ。ねえ、ジャニコって本名なんていうの？さよこ。覚えておく。今年こそ結婚するぞ。顔で選ぶ。またね。またねって言っておいて、きっともう二度と会わないだろうなって思う人がたまにいる。 요시자와는 돌아갈 곳이 없는 떠돌이 같은 사람입니다. 인도에 간다는 것도 거짓말이죠. 그의 구멍은 목적의 부재입니다. 뚜렷한 목적이 있는 사요코가 그의 구멍에 공감한다는 것은 어쩌면 그에게서 과거의 자신의 모습을 발견했기 때문일 겁니다. はーい。夜分失礼します。こういうもんですが、吉田茂瀬戸の上司なんです。 도둑이라는 말은 진짜였네요. ほら、暑い日はガリガリ君だろ。どうしたのこれ？近くの駄菓子屋でパクってきた。本当だ。暑い日はガリガリ君だ。だろ？私はとってもダメな中学生だった。忘れたい過去だ。猫の優しさでも埋められない穴ぼこがあるのかな。なんだよ、元気ないね。たまには我慢しないで泣いてもいいんだよ。あ、その顔ブス。
あの時のガリガリ君も盗んだものだったのだろうか。川沿いの道をゆっくり進むリヤカー、カラカラとなる日常の足音、寂しい人に猫化します。届かない声が風に揺れている。冷蔵庫のプリン、穴の開いた靴下、埋まらない何かがそこにある気がして、誰の心にも小さな穴が開いていて、冷たい風がそっと吹き抜けるけど、ふわふわの毛並み抱きしめてみたら、少しだけひだまりの匂いがした。 사요코가 빌려준 것이 고양이가 아니라 어쩌면 나의 외로움이 나만의 것이 아님을 확인받는 시간이었을지도 모릅니다. 사람들은 저마다 가슴에 난 구멍을 감추려 애쓰지만 사실 그 구멍은 결핍이 아닌 연결의 통로일지도 모릅니다. 텅 빈 그 자리가 있기에 우리는 서로의 체온을 갈망하고 또 건넬 수 있는 것이겠죠. 내가 혼자라고 느꼈던 그 깊은 밤조차 사실은 수많은 고독한 별들이 함께 빛나고 있었음을 잊지 마세요. 당신의 구멍은 결핍이 아니라 우리가 서로를 알아볼 수 있게 하는 가장 선명한 신호입니다. 저를 포함해 당신의 구멍을 기꺼이 안아줄 따스한 무언가가 곧 찾아오길 바라며 오늘의 영상 마치겠습니다. 리뷰 서랍장이었습니다. ふわふわの毛並み抱きしめてみたら、少しだけひだまりの匂いがした。